안녕하세요. おはようございます。 오늘이 마지막 시간이네요. 今日が最後の日となりました。 좀 아쉽습니까? 少し寂しくなりますけどもいかがでしょうか。 저는 이대로 떠나는 게 좀 아쉬워요. 私はですね、これで終わるのが少し寂しい思いがいたします。 이번에 4월 아니 7월 10일까지 일본의 세미나가 계속 진행 중에 있습니다. さあ、今回のですねセミナーをはじめとして、この夏7月10日まではずっとセミナーが続くんですね。 혹시 그쪽에서도 이렇게 방송으로 나가면 여러분들 그쪽에서도 좀 들어서 보충을 해서 이해해 주시면 좋겠어요. この後はですね、大阪センター教会、長野教会、それから日本の教団で継続しますので、おそらくですね、それぞれこの YouTube で配信されることと思いますね。足りないものはそこでまた補っていただければと思います。 좀 중복되는 얘기도 있겠지만 상당히 보완되어서 광범위하게 나갈 수도 있으니까 계속해서 좀 경청해 주시면 좋을 것 같아요. 訪問する教会によってですね、多少重なる部分もあるかもしれませんけれども、全体的なものをですね、扱っていくものと思いますので、皆様ぜひ時間がありましたらお聞きいただければと思います。 지금 밖에서 방송으로 참여하는 분들이 상당히 많이 계시기 때문에 우리 6월 4일부터 오사카 교회에서 또 연합 세미나를 합니다. この6月4日からですね、10日間大阪センター教会でですね、関西地区の健康セミナーの形でまだ行いますけれども、インターネットを通してですね、いろんな方々が今 YouTube を見ておられます。 그곳에 연결해서 좀 계속해서 들으시면 훨씬 도움이 될 거예요. ですから何度でもですね、繰り返して見られますから、ぜひ学んでいただければと思います。 방송으로 들으시는 분 중에서 질문이 하나 들어와서 답을 하고 지나가겠습니다. 今ですね、今日ちょっと質問をいただいたものがありますので、最初そこからお返事をですね申し上げることから始めたいと思います。 자, 콩은 우리가 먹어야 되는가 하는 그런 얘기죠. 콩 두유 종류 어떤가? 大豆とかです豆乳などのですねご質問がありました。 여러분 우리가 창세기 1장 29절에서 하나님이 먹으라는 그 음식을 네 가지로 분류하면 이런 것입니다. こう考えたらいただければいいですね。創世記1章29節においてですね、神様が食べなさいと命じられた、おっしゃってくださった言葉がありますね。4種類に分けることができるでしょう。 모든 곡식 종류와 全地に生える種を持つ草ですね。 모든 과일 종류와 そして種を持つ実をつける木ですね。 모든 견과류와 すべての果物ですね。はい。 모든 채소류입니다. 喧嘩類と野菜ですよね。はい。 곡식 중에는 뭐가 있죠? 穀類の中にはどんなものがありますでしょうか。 쌀, 보리, 밀 외에도 콩, 팥, 조, 잡곡 종류가 다 포함됩니다. 穀物の中にはですね、お米とか麦とかですね、雑穀と言われるもの全部含まれますね。 그다음에 과일 종류에는 뭐가 있죠? 果物の中には何がありますか。 여러분 일본 땅에서 구할 수 있는 모든 과일이 다 포함됩니다. 日本でですね、手に入れることのできるすべての果物がそこに含まれます。 그리고 견과류는 뭡니까? 喧嘩類はどういうものが入りますか。 견과류는 딱딱한 열매 속에 들어있는 과일입니다. この硬いですね、この皮で覆われているものですね。はい、そういったものが言えますね。 호두, 잣, 알몬드 뭐 이런 게 다 견과류예요. アーモンドとかですね、名前がすぐ出てきませんけど、そういうもの、要するに喧嘩類ですね。はい。 그다음에 채소 종류는 뭐가 있습니까? 野菜はどういうものがありますか。 여러분들이 심어서 키워 먹을 수 있는 것, 시장에서 살 수 있는 모든 채소류를 다 포함합니다. 家で育てて食べる野菜ですね。今市場で買って食べることができる野菜全部ですね。 그리고 채소과에 속하는 과일류가 또 있지요. 채소과 과일. 野菜科に入る果物がありますね。 네, 이것은 1년생 과일로서 참외, 딸기, 토마토 뭐 이런 거 있겠죠. メロンとかですね、イチゴとかあるいはトマトとかですね、そういったものですね。
이런 것들을 하나님께서 우리에게 먹으라고 창세기 1장 29절에서 가르쳐 주신 음식들이에요. ですから今日大豆とかですね、豆乳というのは穀類の中から入りますし、そこから取れることができますね。 이런 것들을 한 끼에 다 먹는 게 아니라 이렇게 한 끼에 세네 가지씩 해서 매 끼마다 바꿔가면서 골고루 먹어야 합니다. それらいっぺんに全部食べる必要はないですね。タンパクにです単純にそれを毎回変えて十分に召し上がっていただく。 그리고 이것은 자연 그대로 먹는 게 제일 좋다. 一番いいのはこれらのものをですね、自然のまま食べるのが一番いいですね。 하나님이 주신 것은 사람이 바꾸는 것보다 자연 그대로가 뭐든지 다 좋습니다. 神様がくださるものはですね、神様がくださったもの、その自然のまま食べるのが一番良い食べ方です。 여러분들이 요리를 해서 맛있게 먹을 수는 있지만 자연을 훼손시키지 않은 내에서 요리를 해야 됩니다. ですからこれらのものをですね、料理をして美味しく食べることはできますけれども、できるだけその形や栄養分を壊さないで生きたまま食べることが一番いいですね。 그리고 아까 낫또라 했나요? 그리고 오늘 어떤 분이 낫또는 먹어도 되는가 하는 질문이 들어왔어요. そして納豆についてのご質問もありましたね。 여러분 낫또는 뭘로 만들지요? 納豆は何で作るんでしょうか。 콩으로 만들지요. 豆で作ります。 콩은 콩인데 자연 그대로 먹는 게 아니라 이걸 발효시켜서 먹는 겁니다. 豆は豆でもですね、これを自然のまま食べるのではなくて発酵させるわけですね。プロセスが入ります。 하나님 먹으라는 걸 우리가 발효를 시켜서 그 효소를 만들어 먹으면 더 좋다고 생각하십니까? 神様がくださったものをですね、私たちがそれを発酵させて食べる方が良いんでしょうか。 발효하고 바로 가까이 붙어 있는 게 부패입니다. 発酵のすぐ隣にあるものが腐敗ですよね。発酵と腐敗はとても近くあります。 발효 음식을 위장에 넣으면 거기서 부패가 일어나지요. 実は発酵したものを食べるとお腹の中でですね、変わっていく可能性が高いですよね。 그러면 독소가 됩니다. そしたらそれはですね、純粋な栄養にならないですね。 그래서 우리 건강 식사 원리는 자연 그대로 먹는 게 원칙이에요. ですからこの健康食という原点はですね、そのまんま自然のまま食べた方がいいですね。 여러분 음식을 먹으면서 효소를 같이 먹으려고 생각하지 마세요. 食べ物を食べながら酵素も一緒に摂ろうと思わなくていいです。 우리 몸에 효소가 필요하면 우리 몸 안에서 그 자료를 가지고 효소를 만듭니다. 酵素が必要であればですね、体はその食べた材料を持って酵素を作り出します。 우리 몸에 필요한 각종 영양 물질은 우리가 먹는 음식을 가지고 우리 소화기계에서 다 만들어 쓰게 돼 있어요. 体の中に必要な栄養素はですね、私たちが食べるものを通してそれを腸の中で作り出していきます。 근데 인체의 소화기계가 하는 일을 잘 모르면 자꾸 무슨 영양소를 먹으려고 하잖아요. ところがその人間の体のですね、役割というものに十分な理解がない場合、私たちは栄養素を計算して食べようとするんですね。 근데 우리는 음식을 먹을 때 영양소를 찾아 먹지 말아야 합니다. で、食事をするときですね、栄養素を計算して食べるというのは必要ないですね。 창세기 1장 29절에서 우리를 창조하신 하나님이 먹으라는 그 음식을 먹을 때 우리 소화기계의 모든 과정을 통해서 하나님이 만들어 쓰십니다. 創世記1章29節にありますですね、食べなさいと言われたものを食べるとき、我々その食べたものを通して神様が私たちの体の中に必要なすべてのものを作り出して使ってくださいます。 여러분 그래서 우리 몸에 필요한 영양소는 우리가 먹는데 들어오는 그 영양 물질만 가지고 쓰는 게 아니에요. 私たちが体が必要な栄養素というのはですね、我々が食べたものだけでそれで満たされるそれで全てではないわけですね。 몸에서 만들어 쓰는 영양 물질이 훨씬 많습니다. それを食べたものを使ってですね、体の中で新しい栄養素を作り出して使う方がはるかに多いです。 자, 그래서 우리가 음식을 먹는 것은 우리 소화기계가 영양소를 만들어내도록 자료를 물질을 넣어주는 것이죠. で我々がご飯を食べるというのはですね、体の中で必要な栄養素を作り出すための材料を入れてるんですね。 그래서 뭐든지 자연 그대로 골고루 먹고 간식, 과식을 피하고 잘 씹어 먹으면 되겠어요. ですから私たちはですね、いろんな種類のもの
食べる、そしてその代わりに間食と過食は一切しない、そして食べたものをよく噛んで食べるということですね。 자, 이런 내용은 제가 여러분에게 정리해드린 그 책에도 있지만 좋은 음식, 올바른 식사법 책을 전부 읽으면서 여러분 스스로 답을 찾으세요. その皆様ですね、そのお渡しした本の中にもそういうものが詳細に書いてありますので、また別途ですね、読んでいただきたいと思います。 음식물에 관한 금연이나 치료봉사 책을 보면 제가 강의하는 것보다 수백, 수천 배로 양이 많습니다. 食事と食物に関する勧告とかですね、ファヒトフシンの書物を読みますと、私が皆様に今申し上げている内容のですね、おそらく何千倍とあると思いますね。 그 책을 직접 읽으면 아주 광범위한 내용을 여러분들이 알 수가 있어요. その本を皆様が直接お読みになりますと、私たちはその幅広い知恵をですね、得ることができます。 그래서 여러분은 저에게서 들은 것만을 전부라고 절대로 생각하지 마세요. ですから私から聞いたものが全部だと思われる必要はありません。 저는 여러분들이 좀 이해를 하고 하려고 하는 마음이 생기도록 도와드리고 있는 것이에요. 私は皆様のですね、理解を少し助けるために、そしてより深く学びたいという思いをですね、起こしていただくために今ちょっとこういうことを申し上げているんですね。 우리는 앞으로 사람에게서 듣고 배우는 것보다 하나님 말씀에서 듣고 배운다고 하는 습관을 길들일 필요가 있습니다. 我々は人から聞くということよりはですね、神様から学ぶというですね、そういう習慣を身につけるのが大事ですね。 그래서 여러분 아무리 좋은 강의, 아무리 좋은 설교를 듣는다 할지라도 그것이 과연 하나님의 말씀과 일치하는가를 확인해야 됩니다. ですからこれどんなにですね、いい素晴らしい話を聞いて、聞かれてもですね、それが本当の神様の御言葉と一致するのかどうか確認する作業は大事です。 그래서 이것이 하나님의 말씀과 일치한 과학이라면 그대로 붙잡고 여러분이 실천을 하세요. そしてそれが本当に神様が与えてくださいましたその大事な知恵であると思われるならばですね、それを実践されたらいいですね。 이제부터 여러분은 실천하는 신앙을 한번 해보세요. これからはですね、実践する信仰が大事ですね。 이 보이는 물질 세계와 보이지 않은 영적 세계는 하나로 연결되어 있습니다. 我々がこの目に見える世界と、そして、見えない霊的な世界というのはつながっているんですね。 그래서 우리가 진리를 배우고 하나님을 아는 지식은 우리가 추상적으로 얘기하거나 이해할 수 없는 부분이에요. この真理を学ぶというのはですね、私たちの頭の中でこの想像したり推測したり理解できるようなそういうものではありません。 하나님께 속한 신비한 진리들은 보이는 물질을 통해서 배우고 알게 돼 있어요. 神様のその教えられるそのいわゆる神秘ですね、奥義と言われるものはですね、目に見えるものを通して間接的に学ぶことができます。 여러분 이 땅에 사셨던 분 중에 하늘의 진리를 가장 잘 가르쳐준 선생님은 누구일까요? この地上で、住まわれた方の中でですね、天のその真理を最も正確に教えることができる方はどなたでしょうか。 설교를 가장 잘한 사람이 누구라고 생각하세요? 説教をですね、最も上手にされた人は誰でしょうか。 그분은 예수님이에요. イエス様ですね。 저는 예수님의 설교법에서 많은 걸 배웁니다. 私はイエス様のその説教からですね、多くのものを学びます。 예수님은 추상적인 복음을 전하지 않았습니다. イエス様は抽象的な福音を伝えてはいらっしゃらないんですね。 하늘과 땅이 연결되어 우리가 하늘의 도움을 받고 살아가는 살아있는 복음을 전했어요. 天と地がつながっていてですね、生きている時にそれを応用することができる生きた福音を伝えてくださいました。 그것이 예수님이 사용하신 비유법이에요. イエス様のですね、語られた例え話です。 사복음서에서 예수님이 설교하신 모든 설교를 보세요. 다 비유 설교입니다. この4つの福音書をですね、そこでイエス様が語られた説教を見てみてください。すべてですね、例え話を用いておられますね。 예수님은 천국 복음을 다 비유로 가르쳤어요. イエス様は天の福音、その天国の福音をですね、例え話でおっしゃっておられました。 그분은 비유가 아니면 안 하셨어요. つまりすべて例え話を除いてはお話にならなかったですね。 그 신비한
신비한 하늘의 진리는 우리가 추상적으로 알고 사는 게 아닙니다. この神秘的なですね、ものと言える神の福音、これは我々が抽象的に頭で想像して分かるようなものではないんですね。 이 땅에 살아있는 모든 물질과 연결되어 있다는 것이에요. この地上にあるすべてのものとですね、ちゃんとつながっていると教えます。 그래서 우리의 구원에 필요한 모든 진리가 다 보이는 실물 교훈을 통해서 배우게 되어 있는 것이에요. ですから実際に目に見えるすべてのものを通して私たちはその真理を学ぶことができるんですね。 그래서 사복음서에서 예수님이 설교하신 그 설교를 가장 잘 이해하려면 실물 교훈을 읽어야 합니다. ですからこの4つの福音書に記録されているイエス様の話をですね、最もよく理解したいと思うならばですね、実物教訓という本を読まれたらいいですね。 제가 성경을 잘 이해하지 못할 때 저에게 성경을 이해하도록 열어준 책이 실물 교훈이에요. 聖書を読んでもですね、なかなかこう難しくて理解しにくいところをちゃんと教えてくれたのが実物教訓という本でした。 실물 교훈이 전부 예수님의 설교입니다. あれは全部イエス様の説教ですよね。 여러분 지금도 예수님이 어느 나라에서 설교하신다면 거기 달려가서 좀 듣고 싶지 않으세요? 今もイエス様がどこかで説教しておられるならばですね、我々直接そこにいて聞きたいと思いませんか？ 근데 사복음서에서 예수님이 설교한 내용이 실물 교훈에 다 들어 있어요. で4つの福音書でイエス様が語られたその内容がですね、すべて実物教訓の中に入っているんですね。 우리 인간은 보이는 사물을 통해서 보이지 아니하는 사물을 이해할 수 있다. つまり目に見えるものを通して目に見えない世界を理解することができる。 우리가 경험하고 만지고 먹고 살아가는 모든 삶 속에 있는 얘기가 하늘에 속한 얘기하고 다 연결돼 있어요. この我々がですね、日々生活して食べて飲んで日常生活しているすべてのものが天とつながっているんですね。 여러분 실물 교훈 책 1장을 여러분이 좀 꼼꼼히 읽어보세요. 実物教訓一章ですね、よく読んでみてください。 지금 제가 드리는 말씀이 실물 교훈 1장에 있는 내용들이에요. 今申し上げた内容はですね、実物教訓一章に記録されています。 이 땅에서 우리가 살아가는 모든 경험과 방식은 전부 하늘과 연결되어 있는 진리를 보여주는 것입니다. この地上にあるすべてのですね、出来事は天にあるその真理を映してくれるものでもあります。 우리는 보이는 사물을 통하여 보이지 아니하는 영적 세계를 배운다고 그랬어요. ですから目に見えるものを通して目に見えない世界、霊的な世界を学びますね。 그래서 구약 성경의 성소 진리는 예수님이 우리 죄인을 구원하시는 구속의 과정을 보여주는 실물 교훈이에요. 旧約聖書を見ますと聖女について学びますね。あれは旧約聖書におけるイエス様の救いのすべてを目に見える形にしてくださったものでした。 창세기 2장에 보면 아담을 잠들게 하고 여자 하와를 창조했잖아요. 創世記2章を見ますとアダムを寝かしてそしてその妻を作りますね。 그래서 부부로 한 몸이라고 가르쳐 주셨잖아요. そして夫婦は一体であると教えますよね。 하나님은 아담 한 사람을 창조하시고 아담에게서 하와가 나왔다 이 말이에요. 神様が最初作られたのは夫アダムだけですよね。そこからその妻が生まれました。 그리고는 아담이 하와에게 너는 내 뼈 중에 뼈요 내 살 중에 살이라고 그랬잖아요. アダムはですね、あなたは私の骨の骨、私の肉の肉と言いましたね。 바로 네가 나다 그 말이에요. そうあなたは私だという言葉をですね。 그래서 부부는 하나다 이 말이에요. ですから夫婦は一体であるというわけです。 이 부부 관계를 사도 바울은 에베소서 5장에서 예수님과 우리의 관계를 보여준다 그랬어요. これはですね、エペソ5章においてですね、夫婦関係というのはイエス様と私たちの関係を見せてくれていると教えました。 예수님과 우리의 관계는 부부 관계라는 것이에요. つまりイエス様と私たちの関係はですね、他ならぬ夫婦関係にあると。 죄로 죽어갈 우리에게 예수님은 자기 생명으로 우리를 거듭나게 해서 예수님의 생명과 하나 만들어 주셨어요. 罪によってですね、滅びるしかない私たちをイエス様はですね、ご自分と一体とさせてくださいました。 그래서 지금 예수님은 우리 각자에게 너는 나야 です 그렇게 から 말씀하셔. イエス様はですね、
あなたは私のものです、私ですとおっしゃいますね。 지금 우리는 얼마나 형편없는 죄인입니까? 私たちは本当にとても弱い罪人ですよね。 근데 예수님을 믿음으로 내 마음에 받아들이면 이제 예수님이 내가 되는 것입니다. ところがイエス様をですね、私の中に迎え入れるならばですね、私自身の中にイエス様が住んでくださるんですね。 여러분이 거듭나는 진리는 추상적인 얘기가 아닙니다. この新しく生まれるという教え、これはですね、決して抽象的なその真理ではありません。 실제로 내가 그리스도와 함께 십자가에 죽고 그리스도를 믿음으로 내 안에 받아들임으로 내 안에 새로운 변화가 일어나는 경험이에요. 実際にイエス様を私の中に受け入れることを通してですね、私が本当に新しくされるということの実際的な経験ですね。 그래서 우리는 내 마음에서 내 삶 속에서 경험하는 진리를 통해서 하나님이 어떤 분인가를 배우는 것이에요. 生活の中で、生活の経験を通してイエス神様がいかなる方かを学びますね。 예수님은 하나하나 비유를 들어서 가르치면서 사람들 속에 생명의 진리를 심어주기를 원했어요. イエス様は一つ一つ例え話を通して教えながらですね、一人一人にこの真理をきちんと植え付けたいと願われましたね。 예수님이 환자를 고쳐주신 그 얘기도 다 비유입니다. イエス様がですね、病人を癒されましたね。あれもすべて一つの例え話と言えます。 그러니까 여러분 이 땅에 부부 얘기, 부모 자녀 얘기, 우리가 살아가는 삶 속의 건강 얘기 이건 하나에 다 실물 교훈을 보여주는 것이에요. その親と子の関係、子と子の関係、それから例えばいろんなその一つ一つ出来事がですね、神様が私たちを救いに導くことに対する実物教訓的な話ですね。 보이는 물질 세계는 보이지 않은 영적 세계로부터 왔다. この目に見える世界は目に見えない霊的な世界を映し出しているんだと。 여러분 우리가 화이부인이 주신 말씀들을 깊이 읽으면 성경의 가르침이 뭔지 깨달을 수 있어요. ファイト夫人の書物を丁寧に読んでいきますとですね、聖書が何を教えようとしているかを理解することができます。 여러분 실물교훈 2장부터 6장까지가 전부 씨 뿌리는 비유로 우리에게 가르쳐주는 복음입니다. この実物教訓2章からですね、実物教訓6章まで種をまくことを通して教える教えですね。 실물교훈 1장부터 6장까지 그 씨 뿌리는 비유를 통해서 우리의 구원을 설명해 주시는 예수님의 설교를 이해해야 됩니다. この1章から6章までですね、種をまくこのことを通して教えてくださる私たちの救いについて語っておられますね。 예수님으로부터 공부를 하면 피상적이고 추상적인 신앙을 안 하게 돼 있어요. このイエス様から学びますとですね、この形式的なその論理的に理解するような信仰を歩むことはありません。 저는 이 성경을 이해하기 위해서 저는 부득불 예언의 신을 잊지 않으면 안 됐어요. この聖書を理解するためにですね、証の文は私にとって欠かすことができない書物でした。 신학교에서 배웠다 해도 한계가 있겠지만 저는 신학교에 가서 공부를 하지 못했어요. もちろん神学科にいたから全てを学ぶわけではないんですけども、私は神学科に行って勉強をしているわけではありません。 저는 저 혼자서 성령으로 독학을 하면서 성경 공부를 했어요. 私は一人でですね、聖霊の導きをいただいて、その聖書を勉強いたしました。 화이 부인이 쓰신 대쟁투 총서 안에는 성경 전체가 다 들어 있어요. ファイト夫人のですね、書物の中には聖書全体が網羅されていますよね。 제가 그 말씀들을 하나하나 보면서 성경을 이해하기 시작했어요. この言葉一つ一つを読みながらですね、聖書を理解するようになりました。 거기에서 예수님이 환자를 치료하신 그 치료법이 오늘날 우리에게 어떻게 치료 봉사를 통해서 가르쳐지고 있는지를 배웠어요. 聖書の中にイエス様が病人を癒されるんですね。それが今日、実際にイエス様が癒された働きが今日どのように実行されていくかをですね、ミニストリー・オブ・ヒーリングを通して理解することができました。 그래서 제가 40년 전에 한국에서 이 베델 수양원을 만들어서 이 건강기별로 복음 전하는 일을 시작했잖아요. 40年前ですね、ベテル療養院を作ってこの健康伝道を始めましたね。 이때 이 일을 시작할 때 어떤 사람도 나에게 모본으로 가르쳐주지
않았어요. その時ですね、誰かが私に対してこれはこうしたらいいよということを教えてくださった人は一人もいません。 요즘에는 미국에도 가면 한국에도 가면 뉴스타트 세미나들이 많이 있지만요. 最近はですね、韓国もそうですけど、アメリカでもそうですよね。ニュースアートに関するセミナーがたくさんあります。 또 일본에도 종종 한국 사람들이나 누가 와서 또 이런 건강 세미나 하잖아요. 日本でもですね、韓国から他のですね、ゲストスピーカーを招いて健康セミナーをあちらこちらで行っていますね。 저는 이 일을 어떤 사람이 보여주는 본을 따라 하지 않았어요. 私はこの働きをですね、人がその示してくれるなんかこう模範も見て、手本を見てですね、それを学んだわけではありません。 한국 교단에서 이런 일을 하라고 가르쳐 주지도 않고 하는 사람도 없었어요. 韓国の教団からですね、勧められたわけでもないし、当時はこういう働きをする人もいなかったですね。 약간 개인적으로 이 일을 깨닫고 또 하는 분들이 있었지만 나 같은 이런 평신도가 이런 일을 한다는 건 상상을 못했어요. 中にはそういうものに対して関心を持っている方々はいましたけれども、私は一般のですね、一信徒ですよね、信徒としてこのような働きを始めるということはちょっと想像もしなかったですね。 그런데 제가 성경과 연애신을 읽으면서 거기서 예수님의 생애가 우리에게 보여주시고 하라는 사명이 뭔지를 알았어요. ところが聖書を読んで、証の文を読みながらですね、聖書が私たちに示してくれる真理、そして私たちに命じておられる神様のですね、要望、それを知ることができました。 제가 하는 이 일은 예수님에게 배워서 한 일이에요. ですから私は今ですね、イエス様から学んで、このことを継続してまいりました。 나를 개인적으로 가르치고 보여주신 분이 예수님이세요. 私に個人的にですね、手本を示して、それをちゃんと見せてくださったのはイエス様でした。 우리가 성경과 연애신을 읽을 때에 예수님의 가르침을 받아야 합니다. 私たちが聖書と証の文を読むときですね、イエス様から学ぶ必要があります。 근데 정말 성경과 연애신은 놀라운 책이었어요. 聖書と証の文は驚くべき本でしたね。 거기서 읽고 하라, 하지 마라, 먹어라, 먹지 마라 그 교훈을 저는 그대로 내가 받고 그대로 살아왔어요. そこで聖書を読みますと、これを行いなさい、これは行ってはいけません、これを食べなさい、これは食べるべきではないというものを生活の中で実行してきました。 그리고 이 의료 선교도 내 가정에서부터 내 이웃에서부터 내 교회에서부터 봉사하기 시작했어요. 健康伝道もですね、まず家庭から始めましたね。それから教会で奉仕をして、それから地域でそれを続けていきました。 이 일을 하면서 이 공부를 하니까요. 말씀이 현실하고 다 연결되어 있는 거예요. この奉仕をしながら、そして合わせて聖書を学びますとですね、奉仕しているものと聖書の教えがきちんとつながっていきます。 지난번에 제가 제 간증을 할 때에 다니엘서 2장을 공부하니까 이게 현재 역사하고 다 연결된 현실이라는 걸 제가 알았다 그랬잖아요. 私がその証を申し上げるときですね、ダニエル書2章を学びましたということを申し上げました。学んだものと実際の世界史の歴史はピタッと合っていましたね。 그리고 창세기 1장을 읽으니까 그 1장의 내용들이 전부 이 세상과 연결되어 있었잖아요. そして創世記1章を読んでみますとですね、そこに記録されているすべてが私の目の前に広がっていましたね。 이사야 53장의 예수님의 메시아에 대한 예언서를 읽어보니까 2000년 전에 실제로 예수님이 이 땅에 오신 것이 연결되잖아요. イザヤ書53章を読みますと、メシアの予言が記録されていますよね。そして歴史の中で2000年前にイエス様は実際に予言通りにこの地上に来られ、それを成就しておられましたね。 그 예수님은 창세기 3장 15절에서 예언하신 대로 처녀의 몸을 통해서 탄생하신 분이었잖아요. このイエス様は他ならぬ創世記3の15で予言した通りに、なんと乙女から生まれたあの方でしたね。 그 외에도 예수님의 모든 생애는 구약의 선지자들의 글을 성취시키는 일을 하고 가셨어요. そしてイエス様のお働きはですね、旧約の預言者たちが告げていたすべてのことの生きた成就そのものでしたね。 성경의 기록과 이 지구의 역사와 우리 개인의 인생은 전부 성경과 연결되어 있습니다. 聖書に記録されているもの、そしてこの地上で行われた歴史そのものはですね、聖書の記録とずっとつながっていますよね。 우리가 믿는 하나님은 창조주이십니다. 私たちが信じる神様は創造主なる神様です。 일본의 수많은 사람들이 믿는다고 생각하는 그 어떤 신종의 한 분이 아니에요.
この日本にあるですね、たくさんの神々の中の一人ではないわけです。 우리가 믿는 창조의 하나님 믿고 그 말씀을 받아 순종할 때 바로 우리 몸과 우리의 삶과 우리의 일 속에 그분이 함께 하십니다. この教わった学んだものをですね、生活の中で実行していくとき、まさに生きた神様は私たちの生活の中でそれら一つ一つをですね、実現約束を守ってくださいます。 여러분, 하나님 말씀을 읽으세요. ですから聖書の学びをですね、深めていただきたいんですね。 여러분이 영적으로 살아나고 이 교회가 부흥하려면 여러분이 말씀 연구를 해야 합니다. 皆様お一人お一人がですね、霊的に生き返る、そして教会がですね、力を得るためには皆様が聖書を深く学ばれる必要があります。 이 세상은 하나님의 말씀에서 나온 것입니다. この世界はですね、神様の言葉によってこの表されたんですね。 우리의 인생도 말씀이 만들어내야 합니다. 私たちの人生も神様の言葉が形作っていかなければなりません。 우리의 건강도 하나님의 말씀이 만들어 주셔야 합니다. 私たちの健康もですね、神様の言葉によってそれが回復されなければならないんですね。 우리의 마음이 거듭나서 하나님의 신성에 들어가는 것도 말씀으로 되는 것입니다. 私たちの心がですね、新しく生まれ変わるというのも神様の言葉によるものですね。 우리 구원의 결과는 하나님의 신성에 연합하는 것이에요. 私たちのこの救いの結果というのはですね、神様の神聖の世界と一体となることを意味します。 예수님은 보이지 않은 하나님의 신성의 능력을 사람으로 완전히 드러내신 분 아닙니까? イエス様という方はですね、その我々の目に見える形で来られ、そしてまさにですね、目に見えない神様のお姿をしっかりと表された方ですよね。 예수님은 보이지 않은 하나님을 보여주는 실물 교훈이었어요. イエス様という方はですね、目に見えない父なる神様をしっかりと表す実物教訓的な存在でした。 예수님이 행하신 모든 이적도 하나님이 행하시는 그 일을 실물 교훈으로 우리가 배울 수 있도록 보여주신 것이에요. イエス様のすべての働きはですね、父なる神様が私たちに対して行いたいと願っておられるものを実際に目で見ることができるように示してくださった実物教訓です。 여러분, 우리가 숨을 쉬고 먹고 마시고 살아가는 것도 하나님의 생명과 연결되어 있어서 그렇습니다. 私たちが日頃食べて息を吸って生活しているというのもですね、神様とつながっているということを表しますね。 신선한 공기, 깨끗한 물, 건강한 음식들을 먹고 운동하면서 환자가 몸이 낫는다고 얘기했잖아요. 新鮮な空気を吸ってきれいな水を飲んで太陽の光を浴びてですね、人々は回復していくと申し上げましたね。 하나님께서 이 땅에 창조해 주신 모든 물질은 하나님의 생명과 연결되어 있습니다. 神様によって作られたすべての物質、ものというのはですね、神様の命とつながっているんですね。 여러분, 이 자연은 스스로 태어나서 스스로 자라고 스스로 꽃피고 스스로 열매 맺는 게 아니에요. この自然界というのはですね、自分の力で生まれて、自分の力で芽生えて、花を咲かして、そして実を結んでいる、そういうわけではありませんね。 모든 자연 세계는 초자연과 연결하고 있는 것입니다. すべての自然の界はですね、それを作られた方とつながっているんですね。 우리 인체도 그렇습니다. 私たちの体も同じです。 우리 몸에서 일어나는 모든 대사 과정, 생리 작용이 그렇게 이루어지고 우리가 살고 있는 것이에요. 私たちの体の中で行われているすべてのですね、新陳代謝というのもまさにその通りですね。 그렇다면 우리의 마음에 하나님의 말씀을 받아들이면 우리 마음에도 창조의 생명으로 변화 일어날 것 아니겠어요? ならばですね、私たちの心も神様とつながることによって新しいですね、回復というのはなされるはずですよね。 하나님의 말씀은 창조력이 있기 때문에 그 말씀이 내 가슴에 들어오면 내 마음이 변합니다. 神様の御言葉にはですね、生きた創造の力がありますから、私たちの心の中に入りますとですね、その心が新しい変化されていきます。 여러분, 하나님 말씀을 연구하고 그 말씀을 계속 내 마음에 새기면 그 말씀이 내 사상이 되고 말이 되고 행동이 됩니다. 神様の言葉をですね、丁寧に研究しますと、教えてくださるその教えがですね、私の思いとなり、
私の言葉となり、私の生き方となっていきますね。 우리 후쿠오카 교회가 영적으로 부흥하고 개혁하고 성장하려면 말씀 연구에 들어가야 합니다. 福岡教会がですね、真のリバイバルを成したいとするならばですね、神様の御言葉に深く入る必要がありますね。 여러분 이제부터 말씀을 연구하는 일에 시간을 많이 할애하세요. これからですね、この聖書を研究するという時間をたくさん大事にしていただきたいですね。 여러분 건강식을 하고 건강생활을 하고 저녁에 일찍이 주무시면 아침에 적어도 5시 안에는 잠을 깰 수 있습니다. この健康食事をされてですね、そして健康な生活をして、そして夜早めにお休みになればですね、少なくとも朝5時には目が覚めますね。 우리 몸이 잠자는 동안에 모든 에너지를 재충전하고 우리 위장이 쉬어 있기 때문에 아침 시간에 머리가 가장 맑습니다. その体のですね、夜寝てる間に十分に休まれてる間に回復して、そして朝起きた時ですね、頭は一番新鮮な状態にあるはずです。 여러분이 아침 시간에는 운동을 하거나 일을 하거나 육신을 쓰는 활동을 하지 마셔요. ですから朝早く起きてですね、体をすぐ動かす働きはされない方がいいです。 우리 몸의 가장 에너지 활동이 좋고 우리 머리가 활동 잘 되는 시간에 기도와 말씀으로 하늘과 교통을 하세요. ですから体が十分に休んで、そして最もエネルギーに満ちていたその時にですね、よく祈って神様の御言葉を通して神様と深く交わっていただきたいんですね。 말씀 연구하세요. 御言葉をぜひ見ていただきたいんです。 성경을 보면서 어려우면 예언의 신을 보고 해석을 하면서 말씀을 공부하세요. 聖書を読んでですね、またそれにファイト夫人の書物をそこに添えて読みながら研究を深めていただきたいんですね。 예언의 신이 성경 위에 있지는 않지만 성경을 이해할 수 있도록 열어주는 작은 빛입니다. この決してファイト夫人の書物は聖書の上にあるわけではありません。ただその聖書を理解するためにですね、この小さな光としての役割がきちんとあります。 우리가 예언의 신을 통해서 하나님이 비춰주시는 율법의 빛을 보지 못하면 지금 개신교의 수준으로 떨어지는 것이에요. この聖書証の文を通して照らしてくれるその真理を我々が受け止めていかないならばですね、他の教会との違いはどこにあるでしょうか。 우리는 초교파적으로 복음을 전할 수 있는 모든 빛을 다 받은 교회가 재림교회예요. 超教派的にですね、すべての教会が持っているさらに上にあるたくさんの光を我々の教会は得ているんですね。 그렇다면 이 세상에 미신을 섬기는 사람, 이 개신교인들이 이 진리의 빛 가운데로 들어올 수 있어야 되는 것이에요. ですからその他のですね、多くの教会はまさにこの教会のこの真理の中に入ってくる必要があるんですね。 왜 이 교회가 이렇게 비어 있을까요? それなのに私たちの教会は実は日頃結構空席が多いですよね。 내 자신이 죽어서 그래. また私たちのその光がそれに十分、我々自身がその光に満たされていないんですね。 여러분 평생 교회 다니면서 성경을 많이 읽고 듣고 가르쳐서 많이 알고 있는 것 같지만 실천을 안 하고 삶으로 옮기지 않아서 이게 씨가 썩어가고 있는 것입니다. 聖書の中にですね、その与えられた信仰が行いがないならば、その信仰はですね、死んだ者に等しいというような教えがありますよね。 씨가 땅 속에 들어가도 비가 오지 않으면 싹날 수가 없지요. その種をですね、土の中に植えても雨が降らなければですね、その種は役割を果たすことができません。 여러분이 그동안에 배운 말씀에 성령의 비가 와야 합니다. 皆様が今まで学ばれたすべてのその学びの上にですね、聖霊の助け、雨が降る必要があります。 우리는 지금 성령의 인도를 받기 위해서 나를 열어드리고 그 진리를 받고 살아야 합니다. ですから聖霊の助けを得るべくですね、私たちの心を広く開く必要があります。 제가 여러분들에게 마지막으로 당부드리고 가야 될 말씀이 바로 이거예요. 皆様にですね、最後に申し上げたい言葉があるとするならば、今申し上げたことになります。 여러분이 스스로 공부하세요. 自らですね、勉強していただきたいんですね。 말씀을 연구하세요. 言葉を研究していただきたいんです。 말씀을 읽고 깨달음이 있으면 옆에 남편이나 아내에게 같이 대화를 하세요. そしてそこで悟ったものがあるならばですね、最も身近な方とそれを交わしていきま、
会話で交わしていきます。 그래서 깨달은 말씀을 대화할 가족이 없으면 교회 성도님과 전화해서 대화하세요. もしそこで家族がいらっしゃらないならばですね、信徒の皆様同士電話でそれを交わっていただきたいんですね。 또 그리스도 안에 있는 친구들에게 얘기하세요. そしてこの主にある友人家族にですね、それをまた分け与えられたらいいです。 여러분 건강 기별에 대해서 깨달음이 왔으면 아픈 친구에게 전화하고 연락해서 도와주세요. この健康のですね、回復というものを経験されたならば、それをまた周りの方々にですね、分けていただきたいんですね。 여러분이 가진 것, 아는 것을 나누어 줄 때 하늘과 연결되어 계속 얻을 수 있습니다. 皆様が得たもの、得られたものをですね、それを他の方に分け与えるときに、皆様の働きはですね、天とさらに深くつながっていくことができます。 예수님이 이 땅에 세워놓고 가신 이 교회는 하늘과 연결되어 세상을 구원하는 통로로 만들어 놓으신 거예요. この地上に残された教会はですね、まさに天と地をつなぐ重要な役割があるんですね。 교회는 끊임없이 하늘과 교통하는 능력으로 세상을 구원하는 일을 하는 게 교회의 기능이에요. この教会の働きというのはですね、天と常につながっていて、そして地上にあるすべての人々にそれを分け与えるところにあります。 교회는 우리 각자가 모인 사람들이 교회입니다. 教会とはですね、建物を言うのではないんですね。皆様お一人お一人です。 여러분들이 받은 진리를 이웃에게 나누려고 할 때 하늘 문이 열려서 함께 하신다는 걸 알아야 합니다. 皆様が得たものを人々に分け与えようとするときにですね、天の扉はまさに広く開かれるわけです。 한번 움직여 보시겠어요? そのようにお働きになりますか？ 기도드리고 마치겠습니다. お祈りして終わりにいたしましょ 살아계신 우리 아버지, う。生きておられる父なる神様、 아버지가 살아계시고 아버지의 말씀도 살아 있습니다. あなた様は生きておられます。そして御言葉も生きています。 우리는 아버지의 말씀과 연결되어 하나가 되어 살 것입니다. 私たちはあなた様の言葉とつながってあなた様と一体となって歩みたいと願います。 우리가 아무리 아버지를 믿는다고 고백하지만 말씀과 연결된 믿음의 삶을 살지 않으면 우리는 하나님과 분리될 수밖에 없습니다. 神様を信じると言いながらもあなた様の御言葉にしっかりとつながって生きることができないならばあなた様と一体となることはできないでしょう。 아버지 이번에 전해주신 이 말씀이 우리 모든 성도님들 속에서 효력 있게 하여 주시옵소서. この度学んだすべてのものが学ばれたすべての方々の中でちゃんと生きたものとなりますように。 그래서 우리가 속히 오실 예수님 맞이할 수 있는 준비되게 해주세요. そしてイエス様が間もなく帰ってこられる主をお迎えすることができるように助けてください。 예수님 이름으로 간절히 기도드립니다. イエス様の皆によってお祈りいたします。 아멘. アーメン。